Let's go to the session. Today's topic, sir, television pictures. Stop geometric form and aspect ratio, image continuity, and scanning. So this is the second part of your first unit. Television pictures is the second part of your first unit. So go to geometric form and aspect ratio. So what is mean by form and what is mean by aspect ratio? So all the televisions of frames. Here frames is nothing but the pictures or the image. All the television frames are adopted by geometric form of rectangular shape. All television frames are adopted by form of rectangular shape. Why it is adopted by the rectangular shape? Why? Because we are already have different number of shapes are there. So why they adopted only the rectangular shape? So in earlier years, first television in the shape of octagonal. The first television is the shape of octagonal. So not only octagonal, after that circular shapes, square shapes, and different rectangular shape, everything are come into existence, but only rectangular shape was developed. Why? Because why this octagonal shape and circular shape, why it is not developed? Due to because of some there is some wastage in the area, due to because of there is some wastage in the film area. So if for example if we see any scene from the display, so what if we seen any scene from the display, wait. Okay. Actually, I have some disturbance so that I stop my climate. Okay. Shall I start? Yes, ma'am. Yes, ma'am. Okay. If we see any scene, డిస్ప్లే మనం ఏదైనా ఒక సీన్ చూసాము అంటే ఏదైతే ప్రొడక్షన్ డిపార్ట్మెంట్ ఓకేనమ్మా నౌ హలో వాయిస్ బ్రేక్ అవుతుందా కొంచెం బ్రేక్ అవుతుంది ఓకే Okay, shall I start the class? Yes, students. Yes, ma'am. Yes, ma'am. Yes, ma'am. Yes, ma'am. Yes, ma'am. Message me. Okay. It's very interesting talk that you can say it's in topic. Shall I start this class? Okay. So, okay, any scene from the display of octagonal shape or circular shape, here occurs a okay, man, vedna scene kanaka chusam anukondi octagonal shape dante circular shapes nunchi edana scene chuste production department edaithe scene televise chestundo a complete scene manki display avadu due to this shape the entire scenes in there's was wasted due to this shape. So the science added that's why scientists decided to use rectangular shape with view height ratio 4:3. It's to it is larger than the height. So madam is this voice assala raavatle mana cut ayipothundi madam mottham voice explain chestunnappude voice mottham cut ayipothundi madam.
ఓకే అమ్మ అయితే నేను ఓకే నేను వేరే నెట్ చూస్తాను సార్ 2 మినిట్స్ వెయిట్ చేయండి ఓకే మ్యామ్ ఫాస్ట్ పోతుందా చేయమంటారు కొంచెం యువర్ క్లాస్ ఇస్ గోయింగ్ టు ఫాస్ట్ మ్యామ్ ఆర్కే మీ ఇంట్లో టీవీలా సందీప్ ఇట్ ఈస్ రికార్డింగ్ సందీప్ సందీప్ నాట్ జోకింగ్ ఓకే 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 లిసన్ స్టూడెంట్స్ ఓకే మేడం ఆ ఓకే సారీ ఫర్ డిస్టర్బెన్స్ సో వాట్ ఇస్ మీన్ బై ఆస్పెక్ట్ రేషియో హియర్ హియర్ ద ఆస్పెక్ట్ రేషియో ఇస్ నథింగ్ బట్ ద విత్ టు హైట్ రేషియో ఆఫ్ ద రెక్టాంగిల్ విత్ టు హైట్ రేషియో ఆఫ్ టెలివిజన్ సిస్టమ్స్ సో ఇన్ టెలివిజన్ ది విత్ ఇస్ హైయర్ దెన్ ద హైట్ వై ఇట్ ఈస్ వై ఇట్ వై ద విత్ ఇస్ మోర్ దెన్ ద హైట్ హియర్ వి హావ్ సమ్ బేసిక్ in vertical plane then it's vertical plane in human affairs most of the motion occurs only in the horizontal plane so for example moving bus it moves from only in the horizontal plane and trains everything most of the motions that occur in only in the horizontal plane mana life lo jarigevi maximum moments anni horizontal lo na untai సో వెర్టికల్ లో ఉంటాయా బస్సెస్ వెర్టికల్ లో మూవ్ అవుతాయా మూవ్ అవ్వవు కదా నో మ్యామ్ నో మ్యామ్ వెర్టికల్ లో మూవ్ అవ్వవు వెర్టికల్ లో మూవ్ అవుతుంది కాలేజ్ కేర్ కదా ఆ ఓకే ఓకే సో వాయిస్ నాట్ క్లియర్ మ్యామ్ నౌ ఎక్స్‌ప్లెయిన్ చేస్తున్నప్పుడు వాయిస్ కట్ అయిపోతుంది మేడం మధ్యలో బ్రేకేజెస్ వస్తున్నాయా డిలే అవుతుంది మ్యామ్ బాగా వాయిస్ డిలే అవుతుంది నేను ఓకేనమ్మా వినండి అందరికీ సేమ్ ప్రాబ్లమ్ రిపీట్ అవుతుందా అందరికీ ఓన్లీ ఫ్యూ మెంబర్స్ అందరికీ ప్రాబ్లమ్ అంటే ఇంకా నాదే ప్రాబ్లమ్ సిగ్నల్ ప్రాబ్లమ్ సిగ్నల్ ప్రాబ్లమ్ ఏమన్నా వేరే నెట్ కూడా కనెక్ట్ చేశాను
So, okay, I will come. సో ఓకే ఇప్పుడు అర్థమవుతుంది అందరికి వాయిస్ క్లియర్ గా ఉందా ఓకే మేడం ఓకే కదా ఓకే ఓకే సో ఇన్ అవర్ ఉమెన్ అఫైర్స్ మోస్ట్ ఆఫ్ ద మోషన్ అకర్స్ ఓన్లీ ఇన్ ద హొరిజంటల్ ప్లేన్ సో దట్స్ వై దిస్ ఇస్ ద వన్ ఆఫ్ ద రీజన్ వై వి వై దే డిసైడెడ్ ద రెక్టాంగులర్ షేప్ అండ్ వై దే డిసైడెడ్ ద విడ్త్ ఇస్ మోర్ దెన్ height so our eyes also see mana eyes kuda eppudu horizontal plane lo horizontal plane unnave ekko capture easy ga capture cheyagalu so in case manu edaina vertical motion lo unnavi capture cheyagalam kani but adi continuous manu capture continuous ga manu dan capture cheyalam avuna for example if we take any tv with more height and less width ఒకవేళ మనం ఏదన్నా టీవీ హైట్ ఎక్కువగా విడ్త్ తక్కువగా ఉన్న ఒక టీవీ తీసుకోండి సో ఈ హైట్ ఎక్కువగా విడ్త్ తక్కువ ఉన్న టీవీ తీసుకుంటే మీ ఐస్ ఏం చేస్తుంది ఒక సీన్ చూడాలంటే యు హావ్ టు మూవ్ యువర్ ఐస్ టాప్ టు బాటమ్ యు హావ్ టు మూవ్ యువర్ ఐస్ టాప్ టు బాటమ్ సో దట్ యువర్ ఐస్ విల్ బికమ్ ఎ ఫ్యాటిగ్ మీన్స్ అల్సట ఎక్కువ అల్సట వచ్చేస్తుంది మీ కళ్ళకి ఎప్పుడైతే మనం వెర్టికల్ ప్లేన్ లో ఆ టాప్ టు బాటమ్ సీన్ మన ఎంటైర్ సీన్ కవర్ చేయడానికి చూస్తామా ఆ సీన్ కాన్సెప్ట్ తెలుసుకోవడానికి చూస్తామా మనకి సీన్ అర్థం అవ్వదు ఆ కాన్సెప్ట్ అర్థం కాదు మన కళ్ళ ఐస్ కూడా ఎక్కువ అల్సట్ అనేది వస్తుంది అనమాట డ్యూ టు దిస్ ప్రాబ్లమ్ దే డిసైడెడ్ దట్ విత్ మోర్ హైట్ అండ్ లెస్ విత్ అండ్ లెస్ హైట్ ఈస్ సూటబుల్ ఫర్ ఆల్ ద టెలివిజన్ all the televisions అర్థమైంది కాన్సెప్ట్ స్టూడెంట్స్ yes ma'am yes ma'am yes ma'am yes ma'am so again repeating once sorry repeat చేస్తున్నాను geometric form and amma mute amma someone సో జియోమెట్రిక్ ఫార్మ్ అండ్ ఏంటంటే సో ఇదొక షేప్ గురించి డిస్క్రైబ్ చేస్తుంది అనమాట ఈ కాన్సెప్ట్ సో ఏ షేప్ మనకి మోస్ట్ ఆఫ్ ద టీవీస్ మన ఇంట్లో ఉండే టీవీస్ అన్ని రెక్టాంగులర్ షేప్ లోనే ఉంటాయి అవునా సో బట్ అట్ ద ఫస్ట్ ఇన్ ద ఇయర్ 1928 ఆక్టాగనల్ షేప్ టీవీస్ ఆర్ యూస్డ్ దీస్ ఆక్టాగనల్ టీవీ షేప్స్ అండ్ సర్క్యులర్ టీవీ షేప్స్ హ్యావింగ్ ద some disadvantages ఆ డిసడ్వాంటేజెస్ ని రీకవర్ చేయాలి ఆ డిసడ్వాంటేజెస్ ఏంటి మనకి ఎంటైర్ సీన్ అనేది డిస్ప్లే అవ్వట్లేదు దిస్ ఇస్ ద మేజర్ ప్రాబ్లమ్ అండ్ ఏదైతే సీన్ డిస్ప్లే చేస్తున్నామో ఆ ఫిలిం ఏరియా మొత్తం క్లోజ్డ్ లో ఉంటుంది ఆ సైడ్స్ అన్ని క్లోజ్ అయిపోయి ఉంటుంది సో ఎంటైర్ సీన్ డిస్ప్లే అవ్వదు సో ఈ బేసిక్ రీజన్స్ ఒకటి అండ్ మన చూడగలుగుతాం కాబట్టి ఈ టూ బేసిక్ రీజన్స్ తీసుకుని ఈ సర్క్యులర్ షేప్ అండ్ స్క్వేర్ షేప్ అండ్ ఆక్టాగనల్ షేప్ నుంచి రెక్టాంగులర్ షేప్ టీవీస్ యూస్ చేయాలని డిసైడ్ చేశారనమాట సో రెక్టాంగులర్ షేప్ టీవీని యూస్ చేస్తున్నాము సో ఆ రెక్టాంగులర్ షేప్ టీవీ ఏ రేషియోలో ఉండాలి సో స్టార్టింగ్ మనకి ఒనీడా బ్లాక్ అండ్ వైట్ బిపిఎల్ టీవీస్ ఉండేవి మన చిన్నప్పుడు సో ఆ టీవీస్ వచ్చేసి రేషియో అంటే విడ్త్ అనేది ఎక్కువగా ఉండాలి హైట్ అనేది తక్కువగా ఉండాలి సో విడ్త్ ఈస్ మోర్ దాన్ హైట్ దట్ ఈస్ 4:3 రేషియో ఈస్ యూస్డ్ వై ఎందుకు ఇలా చేశారు అంటే మోస్ట్ ఆఫ్ ద మోషన్ దట్ అకర్ ఇన్ అవర్ డైలీ లైఫ్ ఈస్ ఇన్ ద హారిజంటల్ ప్లేన్ హారిజంటల్ ప్లేన్ లోనే మన మోషన్స్ ఉంటాయి మన మూమెంట్ ఆఫ్ మోషన్స్ ఉంటుంది అండ్ ఐ కూడా హారిజంటల్ ప్లేన్ కి ఎక్కువ హారిజంటల్ ప్లేన్ ని ఎక్కువ యాక్సెప్ట్ చేస్తుంది మన ఐ ఉండేది కూడా ఎక్కువ విడ్త్ ఎక్కువగా ఉంటుంది కానీ ఆ హైట్ అనేది తక్కువగా ఉంటుంది ఒకసారి మీలో మీరు ఒకసారి ట్రై చేయండి హారిజంటల్ మూమెంట్ ఈజీగా ఉంటుందా వెర్టికల్ మూమెంట్ ఈజీగా ఉంటుందా సో దిస్ ఈస్ ద బేసిక్ రీజన్ వై వీఆర్ యూజింగ్ ద రెక్టాంగులర్ షేప్ విత్ విత్ టు హైట్ 4:3
Okay, this is called the geometric form, and this is octagonal TV, and this is another circular shape, square shape TVs. And next concept is image continuity, another important concept in our television subject. So in image continuity, while televising the picture elements from by means of scanning process, it is necessary to present the frames to our eye in a continuous illusion of motion. Madam, break up. Okay. బ్రేక్ అయిపోతే నాకు ఒకసారి చెప్పండి, నేను రిపీట్ చేస్తాను. ఓకే మేడం. మేడం ఈ కాన్సెప్ట్ ఒకసారి మళ్ళీ ఎక్స్ప్లెయిన్ చేయండి మేడం. ఏదమ్మా ఫస్ట్ కాన్సెప్ట్? అదే జియోమెట్రిక్ ఫార్మ్ అండ్ ఆస్పెక్ట్ రేషియోనా? అంటే కంటిన్యూ చేస్తున్నప్పుడు బ్రేక్ అవుతుంది, ఈ మధ్యలో నేను స్టాప్ చేస్తున్నప్పుడు బానే అవుతుంది. Okay, okay. Okay, geometric form and aspect ratio చెప్పమంటారా లేదంటే కంటిన్యూ చేయను? కంటిన్యూ చేసిన తర్వాత లాస్ట్ లో ఇది చెప్తాను, ఎవరికైతే డౌట్ ఉందో వాళ్ళకి. అంటే మనకి క్లాస్ అనేది స్టార్ట్ అవుతుంది కదా, ఆల్రెడీ 2 times ఎక్స్ప్లెయిన్ చేశాను ఈ టాపిక్, కంటిన్యూ చేసి మీకు లాస్ట్ లో ఎక్స్ప్లెయిన్ చేస్తాను మళ్ళీ. కంటిన్యూ చేయండి మేడం. ఓకే, ఇక్కడ ఇమేజ్ కంటిన్యూటీ. ఓకే ఓకే, ప్రెజెంటేషన్ కనిపిస్తుంది కదా మీకు అమ్మ? మీకు ప్రెజెంటేషన్ కనిపిస్తుంది కదా? Yes మేడం. ఓకే మేడం. ఓకే, ఇట్స్ క్లియర్లీ విజిబుల్ మేడం. ఓకే వెల్, ఓకే ఓకే ఓకే. Image continuity. So televising the picture elements from from frame by means of scanning process, it is necessary to present the frame to our in a continuous motion. Our eyes in a illusion of continuous motion. Ante manam edaina picture ni, picture yokka elements ni, ante frame ni scan chesetappudu first ఆ స్కానింగ్ ఫ్రేమ్ స్కాన్ చేసినప్పుడు ఆ స్కాన్ ఇమేజ్ అయితే ఉందో అది కంటిన్యూస్ ఫామ్ లో ఉండాలి. స్కాన్ చేసే ఇమేజ్ ఏదైతే ఉందో అది కంటిన్యూస్ ఫామ్ లో ఉండాలి. సో ఇప్పుడు వాయిస్ క్లియర్ గానే ఉందా? హలో హలో. Yes ma'am, చెప్పండి ma'am. థ్యాంక్ యూ సో మచ్ బ్రేకేజెస్ ఉంటే నాకు మెసేజ్ చేయండి, చాటింగ్ చూస్తున్నాను. ఓకే మ్యామ్. ఓకే, సో అంటే ఇక్కడికి ఇమేజ్ అనేది కంటిన్యూగా ఉండాలి. కెమెరా ట్యూబ్ లో మనం ఏదైతే కెమెరా ట్యూబ్ యూజ్ చేస్తున్నామో, కెమెరా ట్యూబ్ ఎందుకు యూజ్ చేస్తున్నాము? Each and every image in the form of optical light, this optical light is converted into the electrical signals. So ikkada ee camera tube per second ki 24 images ni snapshots teeskuntund anamata.
సో ఏదైతే మన కెమెరా మన ఫోన్ కెమెరా కానీ నార్మల్ ఏదైతే కెమెరా మనం యూజ్ చేస్తున్నామో మనం ఎలా అయితే ఫోటో తీస్తున్నామో సేమ్ ఒక సీన్ ఏదైనా అక్కడ సీన్ జరిగింది అనుకోండి ఆ సీన్ వీడియో తీస్తున్నప్పుడు మన కెమెరా ఏం చేస్తుంది ఈచ్ అండ్ ఎవ్రీ సీన్ ని ఒక స్నాప్ షాట్ కింద రికార్డ్ చేస్తుంది అనమాట అంటే ఒక ఇమేజ్ ఒక ఫోటో కింద రికార్డ్ చేస్తుంది రికార్డ్ చేసిన దాన్ని అంటే పర్ సెకండ్ కి 24 ఇమేజెస్ ని రికార్డ్ చేస్తుంది సో రికార్డ్ చేసిన దాన్ని ఏం చేస్తారు అగైన్ ఇట్ ఈస్ కన్వర్ట్ టు ద ఎలక్ట్రికల్ సిగ్నల్ బై యూజింగ్ ద ఎలక్ట్రాన్ బీమ్ ని యూజ్ చేసుకుని ఎలక్ట్రికల్ సిగ్నల్స్ కింద వీటిని కన్వర్ట్ చేసుకుంటాం ఓకేనా ఆర్ యు అండర్స్టాండింగ్ వాట్ ఐఎమ్ సేయింగ్ yes ma'am ఓకే వెరీ గుడ్ ఓకే సో కన్వర్ట్ చేసుకుంటాం సో ఈ ఏదైతే ఇమేజ్ ఏదైతే స్నాప్ షాట్స్ మనం పర్ సెకండ్ కి 24 తీసుకుంటున్నామో ఇక్కడ మనకి ఇమేజెస్ అనేది ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ అనేది ఉండాలి ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ ఇస్ హ్యాస్ టు బి క్రియేటెడ్ ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ అంటే ఇమేజ్ కంటిన్యూటీ ఉన్నప్పుడే మనకు ఆ సీన్ కంప్లీట్ గా విజిబుల్ అయినట్టు అవునా కంటిన్యూషన్ ఇన్ ఇమేజెస్ ఉన్నప్పుడే మనకి సీన్ విజిబుల్ అవునట్టు సో ఇది నేను మీకు ఎలా చెప్తానంటే చెప్పండి కంటిన్యూ చేయండి మ్యామ్ వినిపిస్తుంది కదా అందరికి వాయిస్ క్లియర్ గానే ఉంది కదా ఓకే ఓకే థ్యాంక్ యూ ఓకే థ్యాంక్ యూ సో అమ్మ ఇంకా ఎవరిని జాయిన్ అవ్వద్దని చెప్పండి ఇది ఒక బేసిక్ ప్రాబ్లమ్ మిడిల్లో జాయిన్ అవుతుంటే ప్రాబ్లం అవుతుంది కొంచెం సో సో ఇల్యూషన్ ఆఫ్ కంటిన్యూషన్ అనేది ఉండాలి అంటే సీన్ కంటిన్యూస్ ఇమేజ్ అనేది ఫామ్ అయినప్పుడు సీన్ మనకి కంప్లీట్ అవునట్టు సో ఫర్ ఎగ్జాంపుల్ నేను చెప్తాను ఈ ఎగ్జాంపుల్ ఏంటంటే ఎగ్జాంపుల్ నాకు క్రికెటర్ నేమ్స్ అంతలా తెలియదు సో నేను మెయిన్ క్రికెటర్స్ నేమ్స్ తీసుకుంటున్నాను కోహ్లీ అండ్ ధోని సో ఇఫ్ ద కోహ్లీ ఇక్కడ కాన్సెప్ట్ ఏంటంటే కోహ్లీ హ్యాస్ టు టేక్ బాల్ ఫాలో డౌన్ ఇన్ ద కింద ఏదైతే బాల్ ఉందో బాల్ రైట్ హ్యాండ్ తో తీసుకోవడం అండ్ ఆ బాల్ని తీసుకుని రన్ చేయడం రన్ అయిన తర్వాత ఆ బాల్ ని త్రో చేయాలి ఆఫ్టర్ ధోని ఏం చేయాలి బ్యాటింగ్ చేయాలి సో ఇది ఒక కాన్సెప్ట్ సో ఈ కాన్సెప్ట్ ఈ సీన్ ని మనం వీడియో తీసినప్పుడు ఒక్కొక్క కెమెరా ఏం చేస్తుందంటే ఒక్కొక్క స్టిల్ ని క్యాప్చర్ చేస్తుంది కెమెరా ఏం చేస్తుంది ఒక్కొక్క స్టిల్ ని క్యాప్చర్ చేసి వాయిస్ బ్రేక్ అవుతుందా yes madam break అవుతుంది madam wait ఇప్పుడు ఓకేనా ఓకేనా ఒకసారి మళ్ళీ బ్రేక్ అయితే చెప్పండి మళ్ళీ నేను వేరే నట్ యూస్ చేస్తాను ఐ హావ్ టు చేంజ్ అనదర్ నట్ ఓకే సో ఇక్కడ నేను ఎగ్జాంపుల్ చెప్పాను అది మీకు రీచ్ అయిందా ఎగ్జాంపుల్ అంటే ఇంకా కంప్లీట్ అవ్వలేదు సో హియర్ అక్కడ సీన్ మనం క్యాప్చర్ చేయాలి అంటే ఇక్కడ కెమెరా ఏం చేస్తుంది కోహ్లీ బాల్ తీసుకున్న స్టిల్ ని ఒకటి స్నాప్ షాట్ చేస్తుంది అండ్ అది పట్టుకుని పరిగెట్టిన స్టిల్ ని ఒకటి స్నాప్ షాట్ చేస్తుంది అండ్ ఆ త్రో చేసిన స్టిల్ ఒకటి స్నాప్ షాట్ చేస్తుంది అండ్ ఆ ధోని బ్యాట్ అంటే ఆ బాల్ బ్యాట్ టచ్ చేసిన స్టిల్ ఒకటి అలా నెంబర్ ఆఫ్ స్టిల్స్ ని స్నాప్ షాట్స్ చేస్తుంది అన్నమాట కెమెరా సో ఈ స్టిల్స్ ని ఏం చేస్తుంది అంటే బై యూజింగ్ ద ఎలక్ట్రాన్ బీమ్ ఎవ్రీ ఇమేజ్ హస్ ప్రతి ఇమేజ్ స్కాన్ అయి ఉంటుంది సో ఆఫ్టర్ స్కానింగ్ ప్రాసెస్ ఇట్ కమ్స్ ఇన్ ద ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ ఇస్ క్రియేటెడ్ ఇన్ దిస్ ప్రాసెస్ సో కంటిన్యూషన్ ఆఫ్ మోషన్ విల్ బి అకర్ హియర్ సో వాయిస్ నాట్ క్లియర్ ఓకే yes ma'am
వాయిస్ నాట్ క్లియరా వాయిస్ బ్రేక్ అవుతుంది వాట్ ఏంటమ్మా ఈ రోజు క్లాస్ ఎలా అయింది లాస్ట్ క్లాస్ బాగానే అయింది కదా ఇట్స్ ఆల్రెడీ 9:49 ఇప్పుడు చూడండి వాయిస్ ఎలా ఉందా స్టూడెంట్స్ క్లియర్ గా ఉంది మేడం ఓకే ఓకే థాంక్ యూ ఓకే సో ఇక్కడ ఏంటంటే ఈచ్ అండ్ ఎవరీ స్టిల్ స్నాప్ షాట్ తీస్తుందని సో ఇక్కడ బాల్ అనేది బ్యాట్ కి తగిలింది కూడా ఒక స్టిల్ సో ఈచ్ అండ్ ఎవ్రీథింగ్ ఎలిషన్ ఆఫ్ కంటిన్యూషన్ అంటే ఇమేజ్ కంటిన్యూషన్ ని క్రియేట్ చేయాలి సో ఫర్ ఎగ్జాంపుల్ సో ఈచ్ అండ్ ఎవ్రీ ఇమేజ్ ని స్కాన్ చేసింది బీమ్ బట్ వన్ స్టిల్ దట్ ఈస్ బ్యాట్ ఏదైతే బాల్ కి తగిలిందో ఆ స్టిల్ మాత్రం క్యాప్చర్ లేదు బట్ మై సీన్ ఎలా ప్రొడ్యూస్ అవుతుంది ఎలా డిస్ప్లే అవుతుంది సీన్ కోహ్లీ బాల్ తీసుకుని ఆ బౌలింగ్ చేసినప్పుడు డైరెక్ట్ గా సిక్స్ వెళ్ళిపోయినట్టు వస్తుంది అంటే కానీ బ్యాట్ టచ్ అయినట్టు వస్తుందా అక్కడ హలో బ్యాట్ టచ్ అయినట్టు రాదు అంటే అక్కడ మనకి సీన్ అనేది డిస్టార్షన్ అయ్యి అక్కడ అక్కడ సిగ్నల్ అక్కడ ఇమేజ్ అనేది డిస్టార్షన్ అయ్యి ఈ ఇమేజ్ డిస్టార్షన్ అవ్వకూడదు అంటే ఇలిషన్ ఆఫ్ కంటిన్యూషన్ అనేది క్రియేట్ అవ్వాలి ఇమేజ్ కంటిన్యూషన్ అనేది క్రియేట్ అవ్వాలి సో దట్స్ వై ఎవ్రీ ఇమేజ్ స్కాన్ బై 25 టైమ్స్ ని ఈ బీమ్ ఎవ్రీ ఇమేజ్ ని స్కాన్ చేసుకుంటూ ఉంటుంది ఈ ఇమేజెస్ కూడా సెకండ్ కి 24 మూవ్ చేయడం సెకండ్ 20 ఇమేజ్ చేయడం మనకి అది వీడియో కింద కనిపిస్తుంది సో దిస్ ఈస్ బికాస్ ఆఫ్ డ్యూ టు ఫెనోమినన్ ఆఫ్ పర్సిస్టెన్స్ ఆఫ్ విజన్ ఇస్ బ్రేకింగ్ ఓకే నౌ yes ma'am it's breaking it's break hello is it okay now shall yeah, I continue yeah ma'am it's okay yeah ma'am continue ma'am okay ma'am okay you don't worry students I will tell this session tomorrow also you don't worry if you have any leisure hour I will tell this session at that time okay you don't thank worry. You ma'am okay so this is due to phenomenon of persistence of vision due to the phenomenon persistence of or storage characteristics of our eye for example any our eye has the retina tells kada andarki so the nerve of eye is retina created by any incident light eno incident light na eye retina anedi capture chestundi ankonde if incident light sudden remove chesna aa incident light mana eye retina nerves lo 1/16th second store ayi untundi 1/16th of a second స్టోర్ అయి ఉంటుంది అగైన్ ఇట్స్ బ్రేకింగ్ నౌ ఇట్స్ ఓకే ఎస్ మ్యామ్ నౌ ఇట్ ఇస్ ఓకే మ్యామ్ వైల్ ఎక్స్ప్లెయినింగ్ ద వాయిస్ ఇస్ బ్రేకింగ్ మ్యామ్ ఇన్ ద మిడిల్ ఆఫ్ ఎక్స్ప్లెనేషన్ the middle of the explanation voice is breaking
The topic is oral disturbance. Okay, sorry, sorry. స్టార్ట్ చేయనా మీకు ఇప్పుడు వినిపిస్తుంది ఇప్పుడు ఓకేనా మీకు వాయిస్ వినిపిస్తుందా యా మ్యామ్ వినిపిస్తుంది మ్యామ్ నో ఇట్స్ బ్రేకింగ్ ఐ హావ్ సమ్ నెట్వర్క్ ఇష్యూ హియర్ Okay, listen. అమ్మ మీకు నెక్స్ట్ అవర్ ఖాళీయేనా నెక్స్ట్ అవర్ మీకు ఏముంది హలో సిఎన్ మ్యామ్ ఫ్రీయే కదా ఓకే నేను ఒకసారి పవన్ సార్ తో మాట్లాడతాను మీకు ఏదన్నా అవర్ ఖాళీగా ఉంటే అవర్ లో చెప్తా నెక్స్ట్ నెక్స్ట్ అవర్ మాట్లాడండి మ్యామ్ నెక్స్ట్ అవర్ లతా మేడం మ్యామ్ లతా మేడమా లతా మేడం మేడం సిఎన్ కంప్యూటర్ నెట్వర్క్స్ ఓకే ఓకే సో ఎలా మా మరి కాన్సెప్ట్ కంటిన్యూ చేయాలంటే ఇంకా చాలా ఉన్నాయి So shall I continue? Students? Yes, ma'am. ఓకే ఏం చెప్పాను ఇప్పటి వరకు మీరు చెప్పండి లాస్ట్ పాయింట్ ఏం చెప్పాను అంటే మన ఏదైనా పిక్చర్ క్యారీ చేసినప్పుడు మన ఐ 1.16 మినిట్స్ అదే మన ఐ 16th సెకండ్ స్టోర్ చేసుకుంటాం అక్కడ ఒక చెప్పారు మనం ఓకే ఓకే అక్కడ నుంచి ఇప్పటి వరకు మీకు క్లియర్ కదా ఇక్కడి వరకు మీకు స్టార్టింగ్ చెప్పిన కాన్సెప్ట్ నుంచి క్లియర్ గా ఉందా హలో ఎస్ మ్యామ్ ఓకే యు హావ్ సమ్ డేటా ప్రాబ్లమ్ ఓకే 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 నో ప్రాబ్లమ్ అమ్మా ఐ విల్ గో ఫర్ అనదర్ ఎగ్జాంపుల్ ఓకే దిస్ ఇస్ ద డిఫరెంట్ స్టిల్స్ ఫస్ట్ స్టిల్ సెకండ్ స్టిల్ థర్డ్ ఇమేజ్ ఫోర్త్ వన్ అప్ టు హియర్ Eleven images are there. This is not an image. So here up to 11 images are there. So ఇప్పుడు ఒక్కొక్క ఇమేజ్ పర్ సెకండ్ కి ఒక్కొక్క ఇమేజ్ మనం మూవ్ చేస్తే మనకు అది ఎలా కనిపిస్తుంది రన్నింగ్ లో కనిపిస్తుంది మేడం సెకండ్ కి ఒక ఇమేజ్ చూపిస్తే జస్ట్ ఓన్లీ రన్నింగ్ అంటే అది మనకు కనిపిస్తుంది ఇది ఒక పిక్చరే కదా ఒక ఇమేజే కదా అనిపిస్తుంది అవునా సో అదే పర్ సెకండ్ కి 24 ఇమేజెస్ ని మూవ్ చేస్తే ఎలా ఉంటుంది సో ఇట్ లుక్ లైక్స్ దిస్ కనిపిస్తుందా మీకు ఇది ఎస్ మేడం See here this horse riding. So, ఇలా 11 ఇమేజెస్ ని
మనం ద రేట్ ఆఫ్ స్పీడ్ ని ఇంక్రీజ్ చేసాం అనుకోండి మోషన్ ఆఫ్ పిక్చర్స్ ని, అప్పుడు ఈ ఇమేజెస్ మనకు ఒక వీడియో లా కనిపిస్తుంది. అంటే ఇప్పుడు మనం చూసే ఏ మూవీస్ అయినా ఏ స్టెప్స్ అయినా ఏ సీన్ అయినా సరే అదొక ఇమేజే. సో ఆ ఇమేజ్ ని మనం పర్ సెకండ్ కి 24 టైమ్స్ మూవ్ చేస్తాం కాబట్టి మనకు అదొక వీడియో కింద కనిపిస్తుంది. ఓకేనా? So in most of the television, in most of the television system, 24 per second, 24 images be scanned. But some television systems only 25 images it can be scanned. And 25 images frames in scan chestundi konni television systems lo. Ade konni television systems chustunte 24 images ni scan chestundi. So this is the another example. Next one is scanning. In previous class I explained about the scanning. What is scanning? What is scanning? What is scanning? Sandeep? What is scanning? Anyone? Kumari? Hemlata? Anyone? వాయిస్ టీచ్ అవుతుందమ్మా. ఇస్ ఎనీవన్ ఏబుల్ టు లిసన్ మై వాయిస్? ఓకే. నో సమ్ మెంబర్స్ సేయింగ్ నో. Some members saying no, some members saying yes. I don't know where is the problem. Here my signal strength is too strong, but why I don't know. Here I am using two networks. Ma'am, it's audible, ma'am. It's audible? Yes, ma'am. Someone was saying there is a breakage occur in your voice, ma'am. There is a breakage occur in your voice. Okay, scanning means detecting something. Sunil, okay. Okay. So come to the scanning. So what is meant by scanning here? So here this scene is scanned to provide sufficient number of complete pictures or frames per second to give illusion of continuous motion. Here the scene is scanned to provide sufficient number of complete pictures. Means scanning means by using deflection coils, by using horizontal deflection coil and vertical deflection coils, it is by using these deflection coils, the electron beam deflects the image from the target plate. So, and scans from left to right, and scan from left to right. So, scanning is of two types. Scanning is of two types, that is horizontal scanning and vertical scanning. So, what is meant by horizontal scanning? Horizontal scanning is nothing but if the current rises in a deflection coil, that is horizontal deflection coil, it gives the beam to scan from left to right. It gives the beam to scan from left to right. So this left to right position is called trace period. Yes, line by line, frame by line. Yes, not line by line. So is called who is this Jay Krishna? Yes, line by line. So from left edge to right edge,
is called a horizontal trace period. In this horizontal trace period, only the image of the lines are transmitted. So only in the horizontal trace period, the line of the image are transmitted. After rising current to its peak value, let us see the diagram here. So here, when the electron beam starts the scanning by using horizontal deflection coil, the horizontal deflection coil connects to the sweep oscillator. When it starts the scanning by the beam, it starts from the left edge to right edge. So this process is called trace horizontal trace period. So this in this trace period only the image of line will be scanned. Again it comes to the right edge to left edge. See here the waveform. So when the linear current rises from initial stage to peak value, this period is called horizontal trace period. And here the image of the first line will be scanned. After it reaches the peak value, again it reaches to the initial stage. Again it falls down to the initial stage. This period is called retrace of horizontal scanning. In this retrace period, no image are scanned. During this retrace period, no image are scanned. So here, for each trace, for complete trace and retrace, one line will be completed for complete trace and retrace period. So next line. So next line, again, same processor will occur. For the next line, again, same processor will occur. Here, again, the initial current rises. So up to peak value, this called trace period. And again, it comes to the initial stage, it called retrace. For every line to line to complete full scanning of image, the process will go on. So next one is, so here. This is the raster of 625 lines. Raster means this is the display of 625 lines, means backside of the display. So here, see that trace from left to right. Again, this period is only the retrace period. So up to from trace period and retrace period, one cycle of horizontal deflection current is completed. Are you understanding what I'm saying? Is there any breakages? No, ma'am. Oh, oh God, thank you. Thank you so much. Okay, thank you. So, like this, the horizontal scanning completes up to for full image. So, like this, only 24 frames are scanned by using the horizontal deflection coils by using the electron beam. Next one is, so see here, again, the retrace period also called as flyback intervals, okay? Next one is vertical scanning. So in the vertical scanning also same procedure, but there is some difference, that's it. So here the current, the vertical, here the sweep current in the vertical deflection coil moves the electron beam from top to bottom is called linear vertical trace. Here the current in the vertical coil moves the electron beam from top to bottom is called linear vertical trace. Some members saying no. Breaking, sir. Okay. Amma, is it okay now? Yes, ma'am. Kumari and Vijay. Yes, ma'am. Kumari and Vijay. Is it okay? Okay, okay. Okay. So come to the diagram. We will complete this now.
So this is the vertical scanning. So vertical scanning is done from top to bottom by using the vertical deflection coil. The vertical deflection coil again connects to the sweep oscillator to generate the waveform. This vertical deflection, by using this vertical deflection coil, the electron beam deflects the screen from top to bottom. So it can ఇది ఓన్లీ వన్ టైం మాత్రమే స్కాన్ చేస్తుంది. ఇది ఒక ఓన్లీ వన్ టైం మాత్రమే టాప్ నుంచి బాటమ్ వరకు స్కాన్ చేస్తుంది. సో ఆ పీరియడ్ని ఏమంటారు అంటే ట్రేస్ పీరియడ్ అంటారు. సో హారిజంటల్లో అన్ని లైన్స్ స్కాన్ చేస్తుంది, బట్ వన్ టైం ఒక ఒక ఇమేజ్ని ఒకసారి స్కాన్ చేస్తుంది టాప్లో. మళ్ళీ రీట్రేస్ అయ్యే టైంలో కూడా మనకి హారిజంటల్ స్కానింగ్ అనేది కంటిన్యూ అవుతున్నప్పుడే మనకి వెర్టికల్ స్కానింగ్ రీట్రేస్ అవుతుంది ఫ్రమ్ బాటమ్ టు టాప్. అమ్మా అర్థమైందా? ఓకే ఓకే. సో హియర్ సో దిస్ ఇస్ ద వెర్టికల్ ట్రేస్ ఫ్రమ్ టాప్ టు bottom. When the current in the vertical deflection coil rises, it comes to the peak value. This period is called vertical trace. In this vertical trace, the image will be scanned again. Again it comes to the initial stage. It is called the retrace period. In this retrace period, in horizontal and vertical retrace period, only the blanking pulses are used in this period. So already you see in this horizontal scanning the image ni line by line ni scan chestam horizontal lo. Please repeat. A topic repeat cheyamantaramma? Shrikala, Shrikala. Vertical scanning. Vertical scanning starting నుంచి రిపీట్ చేయమంటారా? అంటే ఇక్కడ నుంచి. Yes, ma'am. ఓకే. సో మనకి vertical deflection coils ఉంటాయి కదమ్మా, కెమెరా ట్యూబ్ అండ్ పిక్చర్ ట్యూబ్ లో. సో ఈ vertical deflection coils ని యూజ్ చేసుకుని మనం ఎలక్ట్రాన్ బీమ్ స్కాన్ చేస్తుంది అనమాట. సో ఇక్కడ ఏంటంటే వెర్టికల్ డిఫ్లెక్షన్ కాయిల్ ఒక స్వీప్ ఓసిలేటర్ కి కనెక్ట్ అయి ఉంటుంది. ఎప్పుడైతే ఈ కరెంట్ అనేది ఇంక్రీజ్ అయిందనుకో వెర్టికల్ డిఫ్లెక్షన్ కాయిల్లో, ఈ లీనియర్ కరెంట్ ఎప్పుడైతే ఫైనల్ స్టేజ్ అంటే పీక్ వాల్యూకి ఇంక్రీజ్ అయితే, సో అప్పుడు మనం కంప్లీట్ ఒక ఇమేజ్ ని కంప్లీట్ గా స్కాన్ చేస్తుంది. అంటే టాప్ నుంచి బాటమ్ వరకు కంప్లీట్ ఇమేజ్ ని స్కాన్ చేస్తుంది. అదే ఇక్కడ నుంచి పీక్ వాల్యూ నుంచి మళ్ళీ ఇనిషియల్ స్టేజ్ కి పడిపోయింది అనుకోండి, అంటే జీరో వాల్యూకి వస్తుంది అనుకో, సో అప్పుడు ఇది బాటమ్ నుంచి టాప్ కి రీట్రేస్ అవుతుంది అనమాట. సో రీట్రేస్ అయినప్పుడు ఎలాంటి ఇమేజ్ ని స్కాన్ చేయదు, జస్ట్ బ్యాక్ మాత్రమే వస్తుంది. సో ఈ రీట్రేస్ పీరియడ్ ని మనం వేస్టేజ్ చేసుకోకూడదు, కాబట్టి మనం సింక్ పల్సెస్ ని యాడ్ చేస్తాము ఆర్ బ్లాంకింగ్ పల్సెస్ ని యాడ్ చేసుకుంటాం. సో మనకి హారిజంటల్లో వచ్చేసి ఈచ్ అండ్ ఎవ్రీ ఇమేజ్, అంటే ఫోర్ హెడ్ ఉంటే ఫోర్ హెడ్ లైన్, నోస్ ఉంటే నోస్ లైన్, మౌత్ అండ్ ఈచ్ అండ్ ఎవ్రీ లైన్ ని స్కాన్ చేసుకుంటూ వస్తుంది హారిజంటల్లో. సో ఒక కంప్లీట్ లైన్ కి ఒక కంప్లీట్ సైకిల్ అవుతుంది. అదే వెర్టికల్లో ఏంటంటే కంప్లీట్ ఇమేజ్. ఎస్, ట్రేస్ ప్లస్ రీట్రేస్ ఇస్ ఈక్వల్ టు వన్ ఫ్రేమ్. ఎస్, యువర్ గైడ్ జయకృష్ణ. అంటే వెర్టికల్లో వచ్చేసి ఒక కంప్లీట్ ఇమేజ్ ని ఒక్కసారి ట్రేస్ చేసేస్తుంది, అంటే ఒక్కసారి టాప్ నుంచి బాటమ్ వరకు ట్రేస్ చేసి అగైన్ రీట్రేస్ అవుతుంది. రీట్రేస్ టైంలో ఇది అసలు స్కానింగ్ అనేది చేయదు, అంటే బ్యాక్ పొజిషన్ కు వచ్చేస్తుంది అనమాట. సో ఈ బ్యాక్ పొజిషన్ లోనే మనం ఏదైతే సింక్ పల్సెస్ అంటే మనకి ట్రాన్స్మిటర్ సైడ్ ఎలా అయితే స్కాన్ చేసామో, ఈచ్ అండ్ ఎవ్రీ లైన్ స్కానింగ్ కి, ఈచ్ అండ్ ఎవ్రీ ఇమేజ్ స్కానింగ్ కి ఒక సింక్ పల్స్ ని యాడ్ చేస్తాం డిస్టార్షన్ జరగకుండా ఉండడానికి. సో ఆ సింక్ పల్సెస్ ని రిసీవర్ కి ట్రాన్స్మిట్ చేయడానికి ఈ రీట్రేస్ పీరియడ్ ని యూజ్ చేస్తారనమాట. మేడం ప్లీజ్ గివ్ అస్ సమ్ రెస్ట్. మేడం శ్రీరామ్ శ్రీరామ్ 451.
ఓకే అమ్మ అర్థమైందా అమ్మ శ్రీకళ అంటే ఇక్కడ ఇమేజ్ బై ఇమేజ్ స్కాన్ ఇక్కడ ఇమేజ్ బై ఇమేజ్ స్కాన్ అవుతుంది ఎందులో వెర్టికల్ స్కానింగ్ లో అదే హారిజంటల్ స్కానింగ్ లో లైన్ బై లైన్ స్కాన్ అవుతుంది ఒక కంప్లీట్ ట్రేస్ అండ్ రీట్రేస్ పీరియడ్ ని కంప్లీట్ ట్రేస్ అండ్ రీట్రేస్ పీరియడ్ ని హారిజంటల్ స్కానింగ్ లో కంప్లీట్ ఒక సైకిల్ కంప్లీట్ అయినట్టు అదే వెర్టికల్ లో కంప్లీట్ ఇమేజ్ ని ట్రేస్ రీట్రేస్ చేస్తే ఒక సైకిల్ కంప్లీట్ అయినట్టు అర్థమైందా ఇంకా ఏమైనా డౌట్స్ ఉన్నాయా మీకు ప్రీవియస్ టాపిక్స్ డౌట్స్ ఉన్నాయని చెప్పారు ఇమేజ్ కంటిన్యూటీ అండ్ జియోమెట్రిక్ ఫామ్ అండ్ ఆస్పెక్ట్ రేషియో ఎవరు ఎక్స్ప్లెయిన్ చేయమన్నారు కదా ఇమేజ్ కంటిన్యూటీ అండ్ ఆస్పెక్ట్ రేషియో ఎవరు తను ఎవరు ఎక్స్ప్లెయిన్ చేయమన్నారు ఎక్స్ప్లెయిన్ చేయనమ్మా ఓకే ఎక్స్ప్లెయిన్ చేయమంటారా ఓకే మళ్ళీ ఆస్పెక్ట్ రేషియో ఎక్స్ప్లెయిన్ చేస్తున్నాను ఒకసారి చూడండి నార్మల్ తెలుగులో ఎక్స్ప్లెయిన్ చేసేస్తున్నాను ఆస్పెక్ట్ రేషియో ఏంటంటే టెలివిజన్స్ అనేవి రెక్టాంగులర్ షేప్లో ఉండడం వల్ల మనకి మన ఐస్కి అనేది లెస్ ఫ్యాటిక్ అనేది ఉంటుంది అంటే 4:3 అంటే విత్ 4:3 రేషియోలో ఉన్నాయనుకోండి ఆస్పెక్ట్ రేషియో సో మన ఐస్కి అనేది ఈజీగా క్యాప్చర్ చేస్తుంది అనమాట ఏదైనా సీన్ ఈజీగా క్యాప్చర్ చేస్తుంది అండ్ సీన్ అనేది వేస్టేజ్ అవ్వకుండా ఉంటుంది అదే మన సర్క్యులర్ షేప్స్ కానీ ఆక్టాగనల్ షేప్ ఈ టైప్ ఆఫ్ షేప్ తీసుకున్నాం అనుకోండి మనకి అమ్మ డోంట్ లెఫ్ట్ అమ్మ ఎవరు లెఫ్ట్ అవ్వద్దు ఇంకా క్లాస్ కంప్లీట్ అవ్వలేదు కంప్లీట్ అవ్వకుండా ఎందుకు లెఫ్ట్ అయిపోతున్నారు ఓకే ఎవరైతే లాస్ట్ వరకు ఉన్నారో వాళ్ళకి మాత్రమే అటెండెన్స్ యాడ్ చేయండి లెఫ్ట్ అయిన వాళ్ళకి అటెండెన్స్ యాడ్ చేయొద్దు ఓకే సో ఏదైతే ఈ రెక్టాంగులర్ షేప్ లో ఉన్న వాటికి సీన్ అనేది వేస్టేజ్ అనేది ఉండదు ఏదైతే ప్రొడక్షన్ డిపార్ట్మెంట్ సమ్ సీన్ డిజైన్ చేసి డిస్ప్లే చేస్తుంది అనుకోండి ఆ సీన్ అనేది వేస్టేజ్ అయిపోతున్నాయి ఆక్టాగనల్ షేప్ లో కానీ సర్క్యులర్ షేప్ లో కానీ డ్యూ టు ద జియోమెట్రిక్ ఫామ్ ఆ షేప్ బేస్ చేసుకునే కదా మనకి సీన్ అనేది ప్రొడ్యూస్ అవుతుంది డిస్ప్లేలో సో అందుకని ఈ విత్ హైట్ 4:3 రేషియోలో తీసుకున్నారు యాక్చువల్లీ మనకి ఇవి స్టార్టింగ్ టీవీస్ కి ఈ 4:3 రేషియో ఉండేది బట్ నౌ ఇప్పుడు వచ్చేసి మనం బేస్డ్ ఆన్ ద కస్టమర్స్ రిక్వైర్మెంట్ ఓన్లీ ఆస్పెక్ట్ రేషియోస్ అనేవి ఎక్కువగా ఉంటుంది 16:9 అంటే ఏ రేషియో తీసుకున్నప్పటికీ కూడా ఇక్కడ విడ్త్ అనేది మోర్ దెన్ హైట్ ఉండాలి విత్ అనేది మోర్ దెన్ హైట్ ఉండాలి సో ఇక్కడ ఆబ్జెక్ట్స్ ఎందుకు మనకి ఈ రీజన్స్ ఎందుకు రెక్టాంగులర్ షేప్ తీసుకుంటున్నాము అంటే విత్ హై తీసుకుంటున్నాము హైట్ తక్కువ తీసుకుంటున్నాము అంటే మన మూవింగ్ ఆబ్జెక్ట్స్ మన డైలీ లైఫ్ లో జరిగే అన్ని మూవింగ్ ఆబ్జెక్ట్స్ అన్ని కూడా మాక్సిమం హారిజంటల్ ప్లేన్ లోనే ఉంటాయి సో మనం వాకింగ్ కూడా హారిజంటల్ గానే ఉంటుంది బస్సెస్ హారిజంటల్ గా మూవ్ అవుతాయి ట్రైన్స్ హారిజంటల్ గా ఉంటుంది మాక్సిమం నెంబర్ ఆఫ్ మోషన్ అక్కర్స్ ఓన్లీ ఇన్ ద హారిజంటల్ ప్లేన్ సో దిస్ ఈస్ వన్ ఆఫ్ ద బేసిక్ రీజన్ అండ్ అనదర్ రీజన్ ఈస్ అవర్ ఐ కెన్ సీ మోస్ట్ ఆఫ్ ద సీన్స్ ఇన్ హారిజంటల్ ఓన్లీ వెర్టికల్ లో అవి చూడలేవు సో వెర్టికల్ మోషన్ లో ఏంటంటే మనం ఐస్ అనేది టాప్ టు బాటమ్ రొటేట్ చేస్తూ ఉండాలి అంటే మూవ్ చేస్తూ ఉండాలి సో దస్ మన కంటికి అలసట అంటే ఫ్యాటిక్ అనేది ఎక్కువ అవుతుంది అనమాట సో టు రెడ్యూస్ దిస్ ఫ్యాటిక్ మనం హారిజంటల్ ప్లేన్ తీసుకోవాలి హారిజంటల్ ప్లేన్ తీసుకోవాలంటే ఖచ్చితంగా ఆస్పెక్ట్ రేషియో విత్ అనేది హైట్ ఉండి విత్ అనేది హై ఉండి హైట్ అనేది స్మాల్ గా ఉండాలి సో దట్స్ వై హియర్ వీఆర్ టేకింగ్ ద రెక్టాంగులర్ పిక్చర్ సో మనకి సైజ్ రిసీవర్ స్క్రీన్ లో సైజ్ ఏది ఉన్నప్పటికీ కూడా రిసీవర్ స్క్రీన్ ఏదైతే టెలివైజ్ అయిందో అది సీన్ బట్ మనకి ఆస్పెక్ట్ రేషియో అనేది ఈక్వల్ గా ఉండాలి రిసీవర్ స్క్రీన్ లో ఎంత ఆస్పెక్ట్ రేషియో ఉందో ఇమేజ్ మనకి ఏదైతే డిస్ప్లే అయ్యిందో అది కూడా సేమ్ ఆస్పెక్ట్ రేషియో ఉండాలి సో సేమ్ ఆస్పెక్ట్ రేషియో ఉండాలి అంటే మనం ఏం చేయాలి పిక్చర్ ట్యూబ్ అండ్ కెమెరా ట్యూబ్ లో ఈ డిఫ్లెక్షన్ కాయిల్స్ అని చెప్పుకుంటున్నాం కదా
హలో అమ్మా వినిపిస్తుంది కదా? ఎస్ మ్యామ్. డిఫ్లెక్షన్ కాయిల్స్ ఉన్నాయని చెప్పాం కదా ఈ పిక్చర్ ట్యూబ్ అండ్ కెమెరా ట్యూబ్ లో. ఈ పిక్చర్ అండ్ కెమెరా ట్యూబ్ లో ఉన్న డిఫ్లెక్షన్ కాయిల్స్ యొక్క కరెంట్ ని ఈక్వల్ గా వారీ చేయాలి, ఈక్వల్ గా కరెక్ట్ వాల్యూని ఫిక్స్ చేసుకోవాలి. సో దట్ ఓన్లీ ఇట్ విల్ హ్యాపెన్స్. ఓకేనా? నెక్స్ట్ ఇమేజ్ కంటిన్యూటీ డౌట్ ఉందా మీకు? ఇమేజ్ కంటిన్యూటీ చెప్పనా? అయిపోతుంది, ఒక 2 మినిట్స్ లో అయిపోతుంది, కంగారు లేదు. చెప్పమంటే ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, థ్యాంక్ యూ. సో ఇమేజ్ కంటిన్యూటీ ఏంటంటే మనకి ఏదైతే పిక్చర్ ఎలిమెంట్స్ అని చెప్పాను కదా, పిక్చర్ ఎలిమెంట్స్ అంటే ఏంటి అంటే ఒక కంప్లీట్ ఇమేజ్ లో చిన్న చిన్న టైనీ స్క్వేర్స్ కింద, అంటే థౌజండ్స్ ఆఫ్ టైనీ స్క్వేర్స్ కింద డివైడ్ అయిపోతాయి అన్నమాట. సో మనం డైరెక్ట్ గా టెలివిజన్ దగ్గరికి వెళ్ళి చూసాం అనుకోండి, సో మనకి ఆ స్క్వేర్స్ అనేది కనబడతాయి. ఈ హారిజంటల్ లైన్స్, వెర్టికల్ లైన్స్, ఆ స్క్వేర్ బాక్సెస్ కనిపిస్తుంటాయి. బట్ మనం అలా చూడకూడదు, ఇన్ కేస్ చూస్తే కనిపిస్తుంటాయి. సో ఈ పిక్చర్ ఎలిమెంట్స్ ని ఫ్రేమ్ బై ఫ్రేమ్ స్కానింగ్ చేస్తుంది. ఏంటి? ఎలక్ట్రాన్ బీమ్ ఫ్రేమ్ బై ఫ్రేమ్ ఎవ్రీ పిక్చర్ ఎలిమెంట్స్ ని ఫ్రేమ్ బై ఫ్రేమ్, అంటే ఫ్రేమ్ అంటే ఇక్కడ ఇమేజ్, ఇమేజ్ బై ఇమేజ్ స్కాన్ చేస్తుంది అనమాట. సో ఈ స్కాన్ చేసిన ఇమేజ్ మనకి డిస్ప్లేలో ఎలా కనిపించాలి? కంటిన్యూస్ మోషన్, అంటే ఫ్రేమ్ ఫస్ట్ ఫ్రేమ్, సెకండ్ ఫ్రేమ్, థర్డ్ ఫ్రేమ్, అలా కంటిన్యూస్ నెంబర్స్ లో కంటిన్యూస్ మోషన్ లో మనకి కనిపించాలన్నమాట. కంటిన్యూస్ మోషన్ లో కనిపించాలి అంటే మనకి ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ క్రియేట్ అవ్వాలి. సో ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ క్రియేట్ అవ్వాలి అంటే మనకి ఒక ఫెనోమినా ఉంది, దట్ ఈస్ కాల్డ్ పెర్సిస్టెన్స్ ఆఫ్ విజన్. ఆ ఫెనోమినా ఏంటంటే పెర్సిస్టెన్స్ ఆఫ్ విజన్ ఆర్ స్టోరేజ్ క్యారెక్టరిస్టిక్స్ ఆఫ్ అవర్ ఐ. ఫర్ ఎగ్జాంపుల్, మన ఐలో రెటీనా ఉంటుంది కదా, ఈ రెటీనా నెర్వ్స్ కి ఫర్ ఎగ్జాంపుల్ ఏదైనా ఒక ఇన్స్టెంట్ లైట్ ఆన్ చేసి ఆఫ్ చేసాం అనుకోండి వెంటనే, సో ఇన్స్టెంట్ లైట్ 1/16 సెకండ్ స్టోర్ అయి ఉంటుంది. ఇన్స్టెంట్ లైట్ 1/16 సెకండ్ స్టోర్ అయి ఉంటుంది. సో ఈ ఒక్కటి చాలు కదా మనకి, మూవింగ్ పిక్చర్స్ ఆల్రెడీ స్టోర్ అయి ఉంటుంది కదా. సో ఏదైతే మనం ఒక వీడియో చూస్తున్నామో, మోషన్ ఆఫ్ పిక్చర్స్ చూస్తున్నామో, సో చూసిన ప్రతి పిక్చర్ మనకు ఆల్రెడీ 1/16 సెకండ్ స్టోర్ అయిన తర్వాత నెక్స్ట్ పిక్చర్ మన ఐ యాక్సెప్ట్ చేస్తుంది. అంటే అక్కడ జరిగేది, అక్కడ పిక్చర్ అనేది మూమెంట్ వచ్చినా గానీ మన ఐ అనేది స్టోర్ చేసుకుంటుంది కాబట్టి ఇది కంప్లీట్ వీడియో కింద మనకు కనిపిస్తుంది. అమ్మా మీ జయకృష్ణ, ఏంటి మీ క్వశ్చన్? ఓకే, సో ఆ కంప్లీట్ మోషన్ ఆఫ్ పిక్చర్స్ కోసం, కంప్లీట్ మోషన్ ఆఫ్ పిక్చర్స్ కావాలి అనుకుంటే, అదే కంప్లీట్ సీన్ కావాలి అంటే ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ అనేది క్రియేట్ చేయాలి. ఇల్యూషన్ ఆఫ్ కంటిన్యూటీ మనం స్కానింగ్ ప్రాసెస్ లోనూ కంటిన్యూ చేయాలి, డ్యూ టు సమ్ రేట్ ఆఫ్ స్పీడ్ బట్టి కంటిన్యూ చేయాలి, అండ్ మన ఐలో కూడా 1/16 సెకండ్ స్టోరేజ్ క్యాపబిలిటీ ఉంది కాబట్టి మనకి ప్రతి మోషన్ ఆఫ్ పిక్చర్ ఆల్రెడీ మనకి స్టోర్ అయి ఉంటుంది. సో దానివల్ల ఇమేజ్ అనేది కంటిన్యూగా ఫామ్ అవుతుంది. సో ఇక్కడ చూడండి, ఈచ్ అండ్ ఎవ్రీ స్టిల్ మనకి ఇమేజే, ప్రతి స్టిల్ లో ఒక పిక్చరే. ఈ పిక్చర్స్ ని మనం ఒక రేట్ ఆఫ్ స్పీడ్ తో మూవ్ చేయడం వల్ల మనకు ఒక వీడియో కింద కనిపిస్తుంది అన్నమాట. అంటే ఎగ్జాంపుల్ గా ఏంటంటే ఒక